늦은 밤부터 새벽까지 촬영이 이어지고 있는데도 한고은씨 아주 활기차고 또 쌩쌩한 모습을 보니까 보기가 참 좋았는데요. 하지만 연기는 한고은씨의 밝은 분위기와는 달리 이별 후 잊을 수 없는 사랑을 그리워하면서 슬픈 사랑에 빠진 여인의 모습이었습니다. 울어요. 울으면 손 나가요. 카메라에 탁 빈 것처럼. 덮어줘요. 덮어줘요. 이걸 찍어야죠. 찍었어요. 빨리 덮어줘요. 덮어요? 노래 아세요? 가사를 제가 다 외우지 못했어요. 그런데 이렇게 되더라고요. 후렴 부분만요. 감미로우면서도 힘있는 락발라드 잠시만 안녕으로 잔잔한 감동을 일으켰던 MC 더 맥스의 새 노래입니다. 사랑의 신은 특히 가성 처리로 애절함을 더한 보컬 이수의 보이스가 돋보이는 곡이라고 합니다. 언제부터 촬영하신 거예요? 5시요. 새벽. 어제 새벽 5시요? 그렇죠. 안 피곤하고요? 뭐 젊음이 뜨겁다 보니까 피곤이라는 건 제사잖아요. 그래도 오늘 생각해보다는 덜 추웠어요. 그래서 오늘 되게 고생하셨 줄 알았는데 되게 고생하셨죠. 나뉘의 해보컬 이수가 감사합니다.